ދަތުރުތަކަށް ކުރަންޖެހޭ ޚަރަދު ބޮޑުވުމާ އުފުލަންޖެހޭ ތަކުލީފްގެ ވާހަކަޔަކީ ރައްޔިތުން ޒަމާންތަކެއް ވަންދެން އުފުލަމުންދިޔަ ޝަކުވާތަކެއް. ރައްޔިތުންގެ މި ޝަކުވާތައް އަޑުއައްސަވާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ވެރިކަމަށް ވަޑައިގަތީ، އާއްމު ދަތުރުފަތުރުގެ ނިޒާމަށް ދިރުން ގެނެސް، މި ދާއިރާއިން ރައްޔިތުންނަށް ތަފާތެއް ދެއްކެވުމުގެ ވަރުގަދަ އަޒުމާއެކު. އިންޓިގްރޭޓެޑް ނޭޝަނަލް ޕަބްލިކް ފެރީ ނެޓްވޯކް މަޝްރޫއުގެ ފުރަތަމަ ފިޔަވަހި ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކުރެއްވީ 17 ޖެނުއަރީ 2021ގަ. މި މަޝްރޫއުގެ ފޭސް އެކެއްގެ ދަށުން ޒޯން އެކެއްގެ ހ އަލިފް، ހ ދާލް އަދި ށަވިޔަނި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 41 ރަށަށް މިހާރު ވަނީ ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކްގެ ހައި ސްޕީޑް ފެރީގެ ހިދްމަތް ދޭން ފަށާފަ. މި ހިދްމަތް ޒޯން އެކެއްގަ ރަސްމީކޮށް އިފްތިތާޙުކޮށްފައިވަނީ 27 ސެޕްޓެމްބަރު 2022ގަ. މި ހިދްމަތުގަ އެމްޓީސީސީން ބޭނުންކުރަމުންދަނީ ދުވެލި ހަލުވި ޒަމާނީ އުޅަނދުތަކެއް. ރާއްޖެ ޓްރާންސްޕޯޓް ލިންކް ފެރީ ހިދްމަތް ޒޯން އެކެއްގަ ރަސްމީކޮށް އިފްތިތާޙުކުރުމަށް ހ އަލިފް ދިއްދޫގަ ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު މިކަން ސިފަކުރެއްވީ، މިއީ ބޮޑު އުތުރާ މުޅި ބޮޑު ތިލަދުންމައްޗަށް ތާރީހުގައިވެސް އަންނަ އެންމެ ބޮޑު ބަދަލުގެ ގޮތުގަ. އަދި ކުރިއަށް އޮތް އަހަރުގެ ތެރޭގަ އާރްޓީއެލްގެ އުޅަނދުފަހަރު އީކުއޭޓަރ ހުރަސްކޮށް، ފުވައްމުލަކާ އައްޑޫ އަދި ހުވަދޫ އެކުގަ ގުޅާލެވޭނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ގެއްލި ދިޔަ އެ ތަނަވަސްކަމާ ފުދުންތެރި އަމިއްލަ އިޤްތިޞާދު ރާއްޖޭގެ ހުރިހާ ރަށަކާ އަތޮޅުތަކަށް އަންނަންޖެހޭ. އެ ބޮޑު ބަދަލު ފެށެނީ އާރްޓީއެލްގެ ވިއުގައިން. މިއަދު ބޮޑު ތިލަދުންމައްޗަށް ގެނެވިފައިވާ މި ބޮޑު ބަދަލު ކުރިއަށް އޮތް އަހަރުގެ ތެރޭގަ އާރްޓީއެލްގެ އުޅަނދުފަހަރު މުޅި ހުވަދޫ އެކުގަ އަމުނާ ގަތާލުމަށް ކުރަންޖެހޭ ކަންކަން ފެށިއްޖެ. ހަމަ އެއާއެކު އާރްޓީއެލް އީކުއޭޓާ ހުރަސްކޮށް، ފުވައްމުލަކާ އައްޑޫ އަދި ހުވަދޫ އެކުގަ ގުޅާލެވޭނެ. އާރްޓީއެލްގެ ހައި ސްޕީޑް ފެރީ ހިދްމަތާއެކު ކަނޑުދަތުރުފަތުރު ކުރުމުގަ ރައްޔިތުން އުފުލި ބުރަޔާ ވޭން މާޒީވެ، މުޅި މަންޒަރު މިވަނީ ބަދަލުކޮށްލާފަ. ވަކިން ހާއްސަކޮށް މި ހިދްމަތާއެކު ދުރުދުރުގަ އެކަހެރިކޮށް އޮތް ކުދިކުދި ރަށްތައްވެސް ގުޅި، ބޭސްފަރުވާޔަށާ ވިޔަފާރީގެ ބޭނުމަށް ކުރަންޖެހޭ ދަތުރުތަކުގެ އަގުވަނީ އެތައް ގުނައެއް ހެޔޮވެފަ. ޒަމާނީ ދަތުރުފަތުރުގެ ލުއިފަސޭހައާއެކު އާރްޓީއެލްއުން ޔަގީންކޮށްދިން އަނެއްކަމަކީ، ދިވެހި ޒުވާނުންނަށް ވަޒީފާގެ އެތައް ފުރުސަތުތަކެއް. ދަތުރުތަކަކީ ހަމަ އެއްކަ ބުނާހެން ބަޔަކު ހިތަށް އިހުސާސްވެސް ނުކުރާހާ ފުރިހަމަ ލޯންޗުތަކެއްގަ، ފުރިހަމަ ނިޒާމެއްގެ ދަށުން ހަމަ ދަތުރު ކުރެވިގެންދާ. ﷲ އިރާދަކުރެއްވިޔާ މީތި މިގޮތަށް ގޮސް މުޅި ރާއްޖެ ގުޅާލާއިރުގަ ރައްޔިތުންގެ މިއަށްވުރެން ވަކި ލޯބި ލިބޭނެ ހިދުމަތެއް ހަމަ ނޯންނާނެ ބުނާހާވެސް ހިދުމަތް ރަނގަޅުކޮށްދާ ހިދުމަތެއް މީކީ އިނގޭތޯ. އެކި ރަށުން އިންނާނެ އެކި އަގު ދޯ. އަނެއް އޭރު ހަމަ ފުދޭވަރަކަށް ބޮޑު އަގެއް ދީފަ ހަމަ ގިނަ ރަށްރަށުން ދަތުރުކުރާނެ. އެކަމް މިހާރު އާރްޓީއެލްގެ ހިދުމަތާއެކު އަސްލު ގިނަ މީހުންނަށް ވަރަށް ފަސޭހަކަމާއެކު ވަރަށް އަގުހެޔޮކޮށް ދަތުރުކޮށްލެވޭކަން ފާހަގަކޮށްލެވޭ. އަނެއްހެން ބުނާނަމަ މީ އަޅުގަނޑުމެން މި އާރްޓީއެލްއަކީ އަޅުގަނޑުމެންގެ މިހާރުގެ ބްރިޖެއް. އަޅުގަނޑު ސިފަކުރާނީ ބްރިޖެއްގެ ގޮތުގަ އާރްޓީއެލް. އާރްޓީއެލް ހައި ސްޕީޑް ފެރީގެ ހިދްމަތް ދިނުމަށް ނިންމާފާވަނީ ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއް ހިމެނޭހެން ހަ ޒޯނަކަށް ބަހާލައިގެން. މި ހިދްމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ އިތުރު 65 އުޅަނދު ބަނުމުގެ މަސައްކަތް އެމްޓީސީސީން އަންނަނީ ކުރަމުން. އާރްޓީއެލް ސްޕީޑް ފެރީގެ ހިދްމަތް ހަ ޒޯނުގަ ފެށިގެންދާއިރު، ޒަމާނީ ފެރީގެ ހިދްމަތްދޭ 82 އުޅަނދެއް އޮންނާނެ ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. އަދި 188 ފެރީ ޓާމިނަލް ހުންނާނެ ކަމަށްވެސް އެ ކުންފުނިން ވިދާޅުވޭ. ކޮންމެއަކަސް ބޭސްފަރުވާއަށާ ވިޔަފާރިއާ އެނޫންވެސް ޒަރޫރީ ބޭނުންތަކުގަ އެއްރަށުން އަނެއްރަށަށް ކުރަންޖެހުނު ޚަރަދު ބޮޑު ދަތުރުތައް އާރްޓީއެލްއާއެކު ޖީބަށް ލުއި ހައްޓަށް ފަސޭހަ ދަތުރުތަކަށް މިވަނީ ބަދަލުކޮށްދީފަ. މިއީ މިއަދު އެތައް ރައްޔިތުންނެއް އެ ހިދްމަތަކަށް ބަރޯސާވާ، ރައްޔިތުންގެ ލޯތްބާ އިތުބާރު ލިބިފަވާ ހިދްމަތެއް. ދެން އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ތަޞައްވުރާ އެއްގޮތަށް މި ހިދްމަތް މުޅި ރާއްޖެއަށް ފުޅާވެ، ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއް ގުޅާލެވިގެން ދިޔުން. އަހުމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް.